ইয়া মালিক, ও অত মুরুগ তুমি একলা জবো করিলছো নি? কেনে অত মুরুগ জবো করলায় গো মাই? তাও দেশি মুরুগ। ইতা আমার বেয়াইর বাড়িআলা আইরা গো মাই, আমার বেয়াইনে জিও ঘরর মুরুগ খাইন, দেশাল মুরুগ খাইন। ও আমি মুরুগ দুইটা নায়, তিনটা জবো করছি। বেশ মানুষ আইলে ফুয়াইতাম পারতাম না, এর লাগি তারা তিনটা। রইবা নি? ও রইবা। কয়দিন রইবা? রইবা, দুই রাইত রইবা। তুমি তাইন বিছনাপত্র আটাওগি যাও, সকলতা হবায় ঘর আটাওগি। আমি ইয়া মালিক, আর আমরারে তো একটা দিন ইলা মুরুগ জবো করিয়া দেশর মুরুগ, ঘরর মুরুগ খাওয়াও না, খালি বেয়াইর বাড়িআলা আইরা দেখিয়াও তুমি মুরুগ জবো কররায়। আমার বেয়াইনে পছন্দ করইন। আইজ দেখবা, বেয়াইনরে কিতা লাগি বেশি মায়া করি জানো নি? কেনে? বেয়াইনে কত কষ্ট করি তান ফুড়ি ফালিছইন। ফালিয়া ও ফুড়ি আইজ আমার ফ্যামিলিত আমার সেবা করাত আইছে। তান ফুড়িও দাইলিরা কাম করিয়া। কুনতা তো করইন না। গরমও করা লাগে তুমি, ঠান্ডাও করা লাগে তুমি। ও, তে ইগুরে নয়া আনছি, ইগুরে তো ওলা আমার রাখাউ লাগবো। ইতাও চলতো নায় গো মাই। বাপর বাড়ি ইতা, জামাইর বাড়ি ইতা চলে না। জামাইর বাড়ি আরাম চলে না। জামাইর বাড়ি খালি কাম অইতো। না। জামাইর বাড়ি আরাম, সুখর জাগা, বেস্তর জাগা, মানষে কইন এমনে কইন নি। জামাইর বাড়ি সঠিক জাগা। সঠিক জাগা। অনো যুদিন দুখ অয়, তে বেটিন্তে সহ্য করতা পারইন না। আচ্ছা, তাইলে বুঝলাম, এখন তুমার বেয়াইর বাড়ি আলা আইরা দেখিয়া তুমি মুরুগ উরুগ জবো কররায়, বুনা করবায়। ও। রুস্ট টুস্ট করবায় নি তে? ও, রুস্ট বানাইমু, হাতকরা দি মাংস দি রান্ধিমু। আর কিতা রান্ধিবায়? আলু উলু রান্ধিতায় না নি? না, আমার বেয়াইনে বেশি পছন্দ করইন, তান হিনো হাতকরা নাই। আমি হুকনা হাতকরা হো ন, জিও দেখিও বুয়াম ভরিয়া থইছি। হুকাইয়া থইছো, হুকাইয়া থইছি। আর অখান জানো নি, হাজমা হাজম হাতকরা আনিয়া তুমি তরকারি রান্ধো। তিতা লাগে। না, খুব বেশি গ্যাস বাড়ে। ও, গ্যাস বাড়ে, আর কিলা রান্ধিলে মজা লাগে ও, বেশি। আর যুদিন হুকাইলাও, সামান্য হুকাইয়া খাও যুদিন, আর তুমি তিন চাইর টুমা খাইও, তুমার আর গ্যাসর গ্যাসে বাড়তো না। গ্যাস বাড়তো। আচ্ছা, তারা কি বিশুদ্ধ অই গেল। অয়, অয়, বুঝছি। তাইলে আপনারা এখন তো জানতা পারছইন, আমার আম্মার বেয়াইর বাড়িআলা আইরা দেখিয়া তাইন তিনটা মুরুগ জবো করছইন, তারা দুই দিন থাকবা, রুস্ট রান্ধিবা, মাংস বুনা করবা, হাতকরা দি রান্ধিবা, আলু রান্ধিবা, আরো কততা রান্ধিবা ইতা এক্সট্রা। এরপরে ফ্রিজ ভরিয়া থইছইন আনিয়া ডিম দিয়া। আর আজকে ই কয়দিন আমার আম্মা বিজি থাকবা, কারণ তান বেয়াইর বাড়িআলা আইরা, তান সেবা যত্ন করা লাগবো, কততা করা লাগবো। ও, ছানা ভিজাইছি, আমার বেয়াইনরে আমি ছানা বিরান করিয়া খাওয়াইতাম। অয়, অয়, এখন ছানা উনা ইতা বিরান করি থইরা, তাইন ইতা তান বেয়াইর বাড়িআলা আইয়া হারলে নাস্তা দিতা সন্ধ্যার সময়, বুঝছইন নি? সো আপনারাও ভালা থাকবা, সুস্থ থাকবা, এন্ড আমরার লাগি সকলে ও ওলা বেয়াইনরে সেবা করইন যেন, বেয়াইন আই নাই, বেয়াইনরে ওলা মায়া করিয়া দি। তো বাদে বেয়াইনে মনো করবা যে আমার ফুড়িগু সুখে আছে। আর তুমি যুদিন বেশি মায়া করো না, হাঁটাহাঁটি করো বেয়াইনরে ঠিক মতো, তে বেয়াইনর অন্তরো সব সময় জিও থাকবো, "আল্লাহ, আমার বাইচ্চাগু যেন দিলাম, আমার ফুড়িগুতারে কিবান সুখে, সুখে নাই, আমার ফুড়িগু সুখে নাই।" বুঝছি, বুঝছি।